다이어트 5일차 가보자구. 몸무게 체크. 어제와 같은 몸무게예요. 안녕. 5일차 눈바디. 몸무게와 같이 변함없는 눈바디입니다. 이렇게 배가 들어갔다면 얼마나 좋을까요? 허벅지 살도 화이팅! 점심 식단에 단백질이 부족한 것 같아서 평소 샐러드에 계란 2개 넣어서 단백질 챙겨줬어요. 퇴근 후 헬스장 출근. 등 운동을 하는데 어깨에서 오독오독 소리가 나서 적당히 하고 돌아왔답니다. 콜드브루 이벤트 끝나기 전에 한 번 더 수박 마셔주고 집에 돌아와서 저녁 단백질은 닭가슴살. 굽네 소스 닭가슴살 크림커리 맛으로 먹었어요. 따로 드레싱하지 않아도 소스 닭가슴살 덕에 심심하지 않고 맛있게 먹을 수 있었답니다. 오늘의 식단도 보고 가세요. 안녕!